요즘 인테리어 상담을 하다 보면 화이트 앤 우드로 해주세요 라고 의뢰를 해주시는 분들이 상당히 많습니다. 자, 그러면 화이트 앤 우드, 같은 우드라고 해도 정말 다양하고 여러 종류, 완전히 다른 느낌 색감의 채도를 가지고 있는 우드가 너무 많이 있습니다. 그래서 요거를 잘못 조합했을 때는 정말 실망스러운 결과물이 나올 수밖에 없는데요. 오늘 여러분들 오늘 영상 보시면 화이트 앤 우드 조합을 어떻게 해야 되는지 정확하게 아시고 넘어갈 수 있습니다. 그래서 같은 화이트 앤 우드인데 왜 이렇게 차이가 나지? 요거는 예쁜데 이건 너무 촌스러운데? 그래서 공식 4가지만 정확하게 아시면 되기 때문에 오늘 영상 끝까지 보시면 화이트 앤 우드 완전히 졸업하실 수 있습니다. 영상 끝까지 보시고 실망하는 일이 결코 있어서는 안 되겠죠. 자, 지금부터 출발합니다. 화이트 앤 우드 인테리어 공식 4가지 중 그 첫 번째, 화이트 바탕을 정확하게 컨셉을 정하고 가셔야 된다는 겁니다. 여러분들 아시겠지만 같은 화이트라도 다 같은 화이트가 있는 게 아닙니다. 그래서 뭐 크림 백색이 있고 크림 퓨어 백색이 있고, 그래서 여러 가지 종류, 뭐 아이보리 계열이 있고 베이지 계열이 있고 또 여러 가지 종류의 색감이 있을 텐데, 이거를 어디는 아이보리, 어디는 화이트, 어디는 라이트 그레이, 이런 식으로 패턴이 정해져 있지 않고 중구난방 주먹구구식으로 시공을 하게 되면 전체적인 색감이 잡탕이 돼버립니다. 그래서 이런 실수를 절대 하시면 안 되겠죠. 그래서 벽지 색깔과 바닥 색상, 그 다음에 도어 색상, 이런 것들이 기본적인 전체적인 구조를, 색감을 가져가기 때문에 화이트 앤 우드에서 이 화이트 톤을 어떻게 맞춰야 될 것인가를 먼저 선정을 하고 넘어가시는 게 상당히 중요한 일 중에 하나라는 걸 여러분들 기억하셨으면 좋겠습니다. 가장 많이 하는 실수 중에 하나가, 자, 몰딩 색상, 벽지 색상, 걸레바지, 그 다음에 문 색상을 비슷한데 다른 느낌의 밝은 화이트 느낌으로 가져가시는 거예요. 그래서 뭐 도어 색상은 중백색으로 가고, 몰딩 색상은 완전 화이트로 가고, 벽지 색상은 아이보리로 가버리면 전체적인 톤이 완전히 붕 떠버립니다. 그래서 이거는 이 같은 느낌의 색상이 아니기 때문에 잡탕 느낌이 나버릴 수밖에 없는 거죠. 그래서 전체적으로 되게 난해한 인테리어가 될 수밖에 없습니다. 그래서 색감을 한 톤으로 정했으면 그 톤으로 전체적으로 맞춰서 가시는 게 상당히 중요하다는 거죠. 그래서 찰리나 인테리어에서는 여러분들이 말씀하시는 화이트 앤 우드 톤으로 가시게 되면 전체 색감은 한 가지로 통일해서 가시되, 포인트로 갈 우드 색상을 어떻게 정해서 갈 것인가를 정확하게 디렉팅을 해서 여러분들한테 안내를 해드리고 거기에 맞춰서 인테리어가 진행된다는 거, 요걸 좀 참고하시면 될 것 같습니다. 자, 그러면 우드 색깔을 어디에 적재적소에 포인트를 둬야 화이트 앤 우드 느낌이 잘 살릴 수 있느냐. 그래서 같은 우드 색상이라고 해도 뭐 이런 말이 있죠. 하늘 아래 같은 우드는 없다. 뭐 이런 표현들을 많이 쓰고 있는데요. 그래서 우드 색상 같은 경우에는 가장 기본적이고 밝은 색상으로 가실 수 있는 마일드 우드 색상이 있고요. 그 다음에 조금 더 색상이 조금 다운되어 있는 미디엄 우드 색상이 있고, 그 다음에 완전히 이제 클래식한 느낌의 딥 우드 색상이 있습니다. 그래서 내가 생각하는 화이트 앤 우드가 어떤 느낌으로 가져가실 건지를 미리 전문가하고 상담을 하시고, 그 다음에 도면과 렌더링 작업을 한 결과물을 보시고 최종적으로 선택을 하시면 되겠습니다. 또 가장 요즘에는 그래도 좀 많이 하고 있는 추세의 우드톤이 바로 이제 마일드 우드톤이라고 해서 약간 밝은 색상의 우드톤으로 포인트를 집어넣어서 시공을 하시고요. 그 다음에 이제 조금 나는 좀 호텔처럼 고급스러우면서도 중후한 멋을 연출하고 싶다, 그런 인테리어를 하고 싶으신 분들은, 고객분들께서는 딥 우드를 좀 선택을 하셔가지고 무겁게 중후한 멋으로 가져가시는 분들도 계십니다. 그래서 이런 색상 톤을 어떻게 먼저 정하고 진행하실 것인가에 대해서 인테리어 전문가랑 상담을 하시고
진행을 하시면 되고요. 또 거기에 맞게끔 적재적소의 우드톤을 어떻게 인테리어를 진행할 것인가, 그것도 한번 도면과 렌더링 작업한 3D 평면, 3D 도면을 보시면서 차근차근 선택을 하시면 될 것 같습니다. 뭐 같은 마일드 우드라고 해도 색감이 상당히 다양하고 채도도 다르게 나오기 때문에 그런 것들을 한번 검토해 보시면서 신중하게 고르시는 것을 추천드리겠고요. 보통은 이제 화이트 앤 우드라고 하면은 신발장이라던가 주방 가구, 그 다음에 도어 색상, 요렇게 한 3가지 정도의 포인트를 적재적소에 집어 넣으면서 화이트 앤 우드를 연출해 가시는 게 가장 일반적인 화이트 앤 우드 인테리어라고 보시면 될 것 같습니다. 그 3번째로 화이트 앤 우드에서 중요한 포인트 중에 하나가 바로 조명이 되겠습니다. 조명 색상을 어떻게 하느냐에 따라서 화이트 앤 우드가 살아날 수도 있고 완전히 죽어버릴 수도 있습니다. 그래서 조명 같은 경우에는 3000K에서 한 4000K 정도 되는 다운라이트와 간접 조명을 활용하셔야 되겠고요. 형광색 조명, 주광색이라고 하죠. 주광색은 화이트 앤 우드에서는 완전히 극과 극입니다. 그래서 절대로 형광색 조명은 사용하시는 걸 추천드리지 않고요. 주백색과 전구색 조명으로 이 화이트 앤 우드의 전체적인 밸런스를 조명으로 깔끔하게 마감을 해주시면 훨씬 더 돋보이고 아름다운 화이트 앤 우드 톤의 인테리어가 완성이 된다라고 보시면 될 것 같습니다. 자, 그래서 기억하세요. 주광색, 형광색 조명을 화이트 앤 우드 톤에 집어넣는 것은 절대로 안 된다라는 거. 그래서 은은한 색깔, 주백색과 전구색으로 적재적소에 포인트를 주시고, 너무 많은 다운라이트, 타공등을 집어넣어 버리면 이건 오히려 또 독이 되실 수가 있습니다. 그래서 우드 색상을 완전히 이 조명 그 전체 조도가 3000, 4000K가 적당한데도 불구하고 너무 지나치게 많이 넣어버리면 과유불급, 좋지 않다라는 거죠. 색상이 죽어버릴 수 있기 때문에 전문가와 상담하셔서 전체적인 톤을 맞춰서 적재적소에 타공을 하고 다운라이트를 설치하고 또 알맞는 위치에 간접 조명을 설치하는 것을 추천드리겠습니다. 자, 그리고 이제 화이트 앤 우드에서 마지막으로 중요하게 생각해야 될 부분 중에 하나가 바로 마감이 되겠습니다. 자, 보통 이제 이렇게 화이트 앤 우드 톤으로 가져가게 되면 무몰딩으로 시공하는 경우가 좀 많이 있고요. 그 다음에 이제 몰딩을 가져간다 하시더라도 몰딩의 두께, 그 다음에 걸레바지의 두께가 너무 두꺼운 몰딩으로 가시면 안 되고요. 보통 이제 마이너스 몰딩, 천정 몰딩은 마이너스 몰딩을 가져가시고, 그 다음에 이제 걸레바지 같은 경우에는 뭐 4전, 3전, 2전 이렇게 평몰딩으로 마감을 하시는 경우가 많습니다. 물론 가구 색상과 도어 색상, 그 다음에 벽지 색상을 고려해서 몰딩 마감 색상도 같은 패턴으로 가시는 게 상당히 중요하겠고요. 아시겠지만 무몰딩으로 시공하는 경우와 몰딩을 갖다 대는 경우하고는 디자인적 그 퀄리티라던가 그런 면에서 좀 차이가 있을 수 있고 예산에서도 조금 차이가 날 수밖에 없습니다. 또 그런 걸 고려하셔서 예산을 조금 더 들여서 좀 더 마감이 좀 고급스럽게 나왔으면 좋겠다 하시는 분들은 무몰딩으로 가시는 걸 추천드리고요. 예산이 약간 좀 타이트하다 싶으시면 그래도 마이너스 몰딩과 2전, 3전, 4전 정도 되는 평몰딩의 걸레바지로 마감을 하시면 예산을 좀 어느 정도 절감하시면서도 퀄리티 있는 마감이 나올 수 있다는 거, 그걸 좀 기억하시면 될 것 같고, 그 다음에 실리콘 마감 색상도 최대한 몰딩 색상과 가구 색상 이런 거 벽지 색상에 맞춰서 실리콘 색상을 선택하셔가지고 최대한 깔끔하게 마무리 하시는 게 마감 퀄리티가 잘 나올 수 있다는 거, 이렇게 기억을 하시면 될 것 같습니다. 자, 지금까지 화이트 앤 우드 2026년 인테리어 트렌드에 맞춰서 한번 리뷰하는 시간을 가져봤습니다. 그래서 화이트 앤 우드에서 반드시 기억해야 될 4가지. 자, 첫 번째는 화이트 계열의 바탕 색상을 선택하되 절대로 완전 백색, 완전 화이트 색상을 선택하시는 것보다 톤이 살짝 다운된
아이보리나 베이지 계열, 라이트 그레이 계열로 가시는 게 상당히 중요한 포인트 중에 하나겠고요. 두 번째, 여기는 마일드 우드, 여기는 미디엄 우드, 어디는 딥 우드, 이렇게 잡탕 분위기로 가시면 안 되고 한 가지 우드 색상으로 적재적소 포인트에다가 우드 색감을 넣어줘야 된다라는 거, 요거에 상당히 또 중요한 포인트 중에 하나가 되겠습니다. 그리고 세 번째, 조명. 절대로 무슨 색깔은 안 된다? 형광 색깔. 요거를 이제 주광색이라고 표현을 하는데, 요 색상은 화이트 앤 우드 인테리어에 맞지 않다라는 거, 요거 반드시 기억하시고요. 조명의 적재적소로 배치시키는 요런 느낌, 요것도 상당히 중요하다. 과하게 조명을 갖다 놓으면은 오히려 독이 될 수 있다는 거죠. 그리고 마지막으로 네 번째는 뭐다? 마감 퀄리티가 잘 나와야 된다. 그래서 무몰딩으로 갈 건지 아니면 몰딩을 가더라도 얇은 두께의 몰딩을 사용하시는 게 중요하고, 그 다음에 실리콘 마감도 그 색상에 맞는 실리콘으로 마감 처리를 하시는 게 전체적인 퀄리티를 잘 살리면서 진행을 하실 수 있다는 거, 요거 꼭 4가지 기억하시기 바랍니다. 기준을 알고 인테리어를 진행하시면 같은 예산을 들이더라도 더 예쁜 인테리어가 결과물이 나올 수 있다는 겁니다. 그래서 찰리나 인텔리전스의 찰리나 인테리어는 같은 돈을 쓰더라도 더 예쁜 인테리어를 연출할 수 있게끔 제가 디렉팅을 해드립니다. 그래서 감리를 해드리고요. 이 영상을 여러분들이 참고하셔서, 물론 뭐 저한테 하셔도 되고 다른 인테리어 업체에다 맡기시더라도 이 영상을 참고하셔서 내가 우리 집 인테리어 하는데 조금이나마 좀 보탬이 되셨으면 하는 바람으로 이 영상을 제작을 했습니다. 그래서 현장 실측과 그다음에 깔끔한 견적, 그리고 3D 모델링, 렌더링 포함한 실사 3D 모델링을 제공을 하고 있고요. 저한테 연락을 주시거나 하단 댓글 링크 클릭하셔서 폼 작성하셔서 보내주시면 제가 무상으로 상담도 해드리고 실측도 해드리고 견적도 정확하게 뽑아서 상담을 도와드리고 있으니까 지금 이 영상 보시고 난 후에 바로 연락 주시면 감사하겠습니다. 그래서 이 영상 도움이 되셨다면 구독과 좋아요 꼭 부탁드리겠고요. 저는 다음 영상으로 더 좋은 정보로 인사드리도록 하겠습니다. 지금까지 인텔리전스의 찰리나 인테리어였습니다. 감사합니다.